คันมันบวชมาขี้คร้านปานนั้น มันก็สิมาบวชจั่งใดล่ะ นะ บวชแบบบ่ได้ศึกษาธรรมะ บวชแบบบ่ได้ประพฤติปฏิบัติ บวชซื่อๆ บวชมาแล้วบัดนี้เจ้าของบ่ได้สร้างบุญ บ่ได้ปฏิบัติ หนึ่งละบารมีก็บ่มีบัดนี้ การที่จะไปทำอะไร จะสร้างอะไร จะมีญาติมีโยมเคารพศรัทธาอะไรต่างๆ มันบ่มี ถามว่ามันปล่อยมันวางบ่ มันก็บ่แม่นบัดนี้ มันก็กิเลสเต็มอยู่บัดนี้ เนี่ย เป็นพระก็ดี เป็นโยมก็ดี เอ้า อาตมาจะว่าช่วงเรายังหนุ่มยังแน่นนี่ คันเฮาเฮ็ดหยังได้ ทำหยังได้ การเรียนการศึกษาก็ดี หรือว่าการประพฤติการปฏิบัติก็ดี ให้ฟ้าวเฮ็ดไว้ เพราะว่าต่อไปมันสิเฮ็ดยาก ต่อไปมันสิลำบาก อยากไปเดินธุดงค์ก็ไปบ่ได้แล้ว หมดสภาพ เนี่ย หมดสภาพ สิไปเฮียน สิไปท่องไปจำคือเขาก็บ่ได้แล้ว เป็นหยัง มันจำบ่ได้แล้ว มันลืม อ่านได้ก็ลืม เว้าให้ฟังก็ยังลืม สิไปท่องภาษาบาลี สิไปท่องภาษาอันนี้จั่งใดก็บางเทื่อมันก็บ่ได้ ถ้าสิว่าให้มาเทศน์ มาแสดงธรรม ให้โยมเคารพศรัทธาก็เทศน์บ่ได้ เป็นหยัง มันบ่ฝึก มันบ่ศึกษาธรรม มันบ่ได้มีความสามารถ บ่ได้มีความรู้